చూడండి, వాటర్ అండ్ ఫ్యూయల్ సెన్సార్. దీన్ని మనం వాటర్ అండ్ ఫ్యూయల్ సెన్సార్ అంటాం. దీన్ని ఎప్పుడైనా సరే చూడండి, ఎప్పుడైనా డీజిల్లో వాటర్ కలిసినప్పుడు మాత్రమే ఈ వాటర్ అండ్ ఫ్యూయల్ సెన్సార్ అనేది బజర్ ఇండికేటర్ వస్తుంది అనమాట. చూసారా, దాంట్లో ఆల్రెడీ వాటర్ ఉంది. అదేవిధంగా ఈ వాటర్ అండ్ ఫ్యూయల్ సెన్సార్ కప్పు, అదేవిధంగా ఇది ఇంకొకటి దాని పక్కన టాటా ఏసీ 2 వస్తాయి కదా, ఆ రెండింటిలో ఇది ఒకటి అనమాట. దీని లోపల కూడా చూసారా ఎలా ఉందో డస్ట్, ఇక్కడ ఇక్కడ ఓకేనా, చూడండి క్లియర్గా. ఇదిగోండి ఇక్కడ ఇక్కడ చూడండి వచ్చింది కదా, అలా వస్తుంది అనమాట. అప్పుడు వాటర్ అండ్ ఫ్యూయల్ సెన్సార్ అనేది వర్క్ చేస్తుంది. కనపడింది కదా. ఎప్పుడైనా ఇలా వాటర్లో డీజిల్ కలిసినప్పుడు ఇలా మారుతుంది. అది ఇలా మారినప్పుడు బజర్ అనేది ఇండికేటర్ అనేది వస్తూ ఉంటుంది. మళ్ళీ ఆ బజర్ ఇండికేటర్ ఎలా ఉంటుంది అనేది నేను ఒకసారి చూపిస్తాను మీకు. ఓకే, ఇప్పుడు చూడండి, మా డిస్ప్లే దగ్గర ఉన్నాం మనం. డిస్ప్లే మీద ఇక్కడ ఒక లైట్ బ్లింక్ అవుతుంది చూడండి. ఈ లైట్ బ్లింక్ అయితే అది వాటర్ అండ్ ఫ్యూయల్ సెన్సార్కి ఇండికేటర్ అనమాట. ఓకేనా, చూడండి అది వాటర్ అండ్ ఫ్యూయల్ సెన్సార్. ఎప్పుడైతే ఈ లైట్ వెలుగుతుందో అప్పుడు మనకి డీజిల్ ఫిల్టర్లో వాటర్ వచ్చిందని తెలుసుకోవాలి మనం. ఓకేనా, ఇట్స్ ద ఫైనల్.